아유, 여기 작품 전시를 보느냐고. 잠깐. 그렇습니까? 아, 요, 되게 좋으네요. 반갑습니다. 이게, 아, 정겨운. 오늘 이쪽에 자리 잡으셨네. 이게 자리가 예, 되게 어려워요. 막 그 사람들은 다 좋아하는데 예. 가게 주인들은 내 앞에서 하면 장사가 안 된다고 딴 데 가서 쓰면 해요. 그래가지고 오늘은 여기서 하나 드리고 이따가 오후에는 이제 아트센터 앞에 가서 드릴까 하는데 생각을 하는 거죠. 그래도 오늘 그렇게 덥지 않고 바람도 좀 불고 예. 괜찮은데 자리 잡으셨네. 우리 국내에서 이렇게 야외에서 본격적으로 예. 작업하시는 작가분이 제가 알기로는 사실상 없거든요. 지속적으로 이렇게 예, 도시 풍경을 그린 사람은 그냥, 그냥 스케치 하듯이 잠깐 나오는 게 아니라 거의 뭐 도시든 뭐 어떤 시골 풍경이든 자연이든 그냥 어떤 자료 아니면 영감을 받기 위해서 그렇게 제가 사생을 하는 거지만 부산에 계신 송금석 선생님이 있어요. 부산에 누구요? 송금석. 예. 그분이 이제 가끔 도시에 와서 이렇게 그리기도 하고 작년에 저거 인사동에서 5일간 출퇴근하면서 학교 그렸어요. 네. 낮엔 인사동 그리고 밤에는 막 석촌호수 가서 야경 그리고 네. 그리고는 전 본 적이 없는 것 같아요. 제가 알기로는. 그러니까 뭐 부분 그리는 분들은 저는 몇 분 알아요. 몇 분 여기 인사동뿐만 아니라 또 이 자연에 들어가서 이렇게 그리는 분들은 있는데 거의 이렇게 이제 현장에 야외에서 늘 이렇게 본격적으로 시작과 끝이 이루어지는 그런 작가분들은 여러 가지 이유에서 쉬운 건 아니죠, 사실은. 아, 제가 아는 분이 한 분 더 있어요. 네. 저 울산에 계신 김창한 선생님이라고. 아이고, 그분 뭐 많이 들어본 것 같네요. 작품 좋으시고 뭐 일품 되시고 얼마 전에 뭐 서울 오셔가지고 구석구석을 그리고 가셨더라고요. 제가 그분 알고 있습니다. 네. 그래서 제가 제일 즐겨 보는 분들은 예. 사실은 그 요즘 뭐 인터넷이 아주 쉬우니까 예. 그 유튜브로 해외 다양하게 이렇게 외국 작가들 해외에서 예. 그리는 모습들 늘 그런 자료를 관심 있게 봅니다. 그러니까 뭐 미국, 영국, 뭐 호주, 뭐 동남아 할 것 없이 다양한 작가들 뭐 개인적으로 그렇게 그린 사람들도 많고 네. 그 다음에 또 그룹으로 이렇게 이루면서 그리는 그 과정과 그 결과 활동 모습을 페이스북도 보지만 유튜브 같은 경우에는 또 동영상으로 생생하게 볼 수 있으니까 너무 좋습니다. 선생님의 그 저기 미술적 안목이나 활동 범위는 거의 막 세계적이신 것 같아요. 아닙니다. 뭐 보는 거야 뭐 저기 국경이 있습니까? 지역이 그런 구분 없이 이 아름다운 우리 음악을 또 감상하듯이 또 그림을 또 감상하면 되는 거고 또 그러다 보면 그분들하고 뭐 인사 얘기 또 나누고 또 인연이 되면 또
그 나라에 직접 방문을 해서 또 같이 그림 그리고 또 전시도 하고 뭐 그렇게 지내는 거죠. 그러다 보니까 격이 없이 또 사람들하고 제가 원래 사람들하고 잘 어울리는 그런 성격은 아닌데, 아, 그러세요? 예, 원래 이제 좀 성격이 내성적이고, 좋아 보이시는데? 아닙니다. 제가 상당히 내성적이고 이 사람들하고 잘 어울리지 않아요. 의외네요. 친구들도 별로 없고, 근데 아주 있다 그러면 극소수만 오래오래 그러지. 그러니 에너지를 그림 그리시는 데만 쏟으신 거네요. 제 그림에 관심 있게 그런 식으로 그리는 관심 가는 사람들하고는 또 그러니까 격이 없이 또 만나고 아니, 에너지가 친구가 되죠. 그 예술적 에너지가 이렇게 마치 막 뿜어져 나오는 듯한 걸 제가 느끼거든요. 아, 그걸 예술에서만 쓰시는군요, 그 에너지를. 그래서 이런 것을 함께 공감하고 예. 그런 분들은 뭐 지구상 어디서도 친구가 될 수 있는 정말 좋은 그런 것 같아요. 이 그림을 하고 한다는 내 것이. 삶의 방향에 따라서 새로운 친구를 만나게 되는 거죠. 예, 맞습니다. 예. 우리 또 신 선생님하고는 어떻게 보면 전혀 인연이 없을 수도 있는데 정말 이렇게 공감대는 있으니까. 예, 예. 같이 뭐 또 반갑게 이제 볼 수 있고 언제든지 또 연락이 되고 또 응원하고 하는 게 참 좋은 것 같아요. 그래, 웬만하면 인간관계를 잘 맺지 않는데 네. 김차관 선생님의 그 작가나 열정이 막 만나보고 싶고 막 그랬었죠. 외국인들이 이곳에 많이 오니까 또 다양한 외국 사람들도 또 친구가 될 수 있겠네. 그렇죠. 온갖 사람이 이 사람인데 한번 이렇게 모여들기 시작하면 이렇게 뺑 둘러서 한 수십 명이 모이시거든요. 그러니까요. 이게 꼼짝없이 어디 뭐 화장실도 못 가고 벌써 들고 있어야 되지. 이렇게 이제 행하러 왔습니다. 내가 그 모습을 생생하게 또 이렇게 영상에 담고 싶어서 말씀대로 굉장히 빨리 이 속도감 있게 그리시네. 전 김창완 선생님도 되게 빨리 그리시는 줄 알았어요. 저보다 더 빠르신 줄 알았어요. 그러니까 이 마른 다음에 아니면 마른 과정에서도 그렇고 또 단계를 계속 들어가니까 시간이 대체적으로 많이 걸려요. 뭐 그림에 따라 좀 다르긴 하지만 대체적으로 또 예를 들어서 섬세한 작은 꽃을 그린다 그러면 그 꽃 그리는데 단계가 많이 들어가야 되잖아요. 또 그만큼 그림에 또 가진 만큼 또 깊이감도 있으니까. 좀 뭐 어떨 때는 좀 비효율적인 것 같기도 해요. 그냥 단계적으로 여러 개 그림 깔아놔두고 갖고 뚝딱 그냥 그리면 되는 건데 쓸데없는 자존심 같기도 하고. 왜. 예전에 지금은 좀 돌아가셨지만 유명한 교수 작가분 있었는데 낮에 그림 그릴 시간이 없더라고요. 그분 보니까 늘 뭐 대학 나가야 되지 또 정치 또 활동해야 되지. 그러니까 밤에 늦게 작업실에서 와서 그림 그리는 모습을 한번 본 적이 있었는데 한 10여 개 캔버스를 쫙 깔아놔두고 예. 그냥 동시에 여러 개 그림을 동시에 그리는 거예요.
빨간색, 파란색 그냥 캔버스 뚝뚝뚝뚝뚝 그냥 돌아가면서 찍고 마치 붕어빵 찍어내듯이 예. 별로 보기 좋지 않더라고요. 제가. 그러네요. 이 그림이 별로거든요. 그림이 꼭 양이 중요한 게 아니라 좀 한 점 한 점 그 정말 혼이 담겨지고 해야 되지 않나. 안녕하세요. 영어로 말씀하셔야 될 것 같은데 영어가 딸려요. 제가 통역 좀 해드려야 되겠다. 그냥 말 시키십니다. Nice to meet you. I'm his friend. Pardon? I'm his friend. Yeah, his friend. It's really amazing. He is a famous Korean plein air artist. Where I It's come from? amazing to watch. We're from England. England. Yeah. I know some of famous England plein air outdoor painter. What are they called? I'm watching through the YouTube. Oh, okay. There are many plein air artists in the world, so Yeah, I am I'm not enjoying sure. through the YouTube. He also has an YouTube. I'm really? also painter and enjoy my experience, diverse Do you experience. do you like just come to watch? And is this for YouTube? Yeah, yes, I am Oh. taking. But I'm meeting him. This is first time. Yeah, this Thank is. you. Yeah, Wow, it's this is. amazing. I am first time meeting directly. Oh. But wow. we are good friends through the YouTube channel. Oh. 김창환 작가님 유튜브 명함도 하나 주시죠. I Can I 됐습니다. take a picture? Yeah, he enjoy. Thank you. Lovely to meet you. 감사합니다. 네. 네, 영국에 오셨는데 좋은 팬이 되시겠습니다. 와, 김창환 작가님 행운이네요, 세상에. 어쩐지 제가 막 보고 싶고 막 이러더라고요. 제가 영국에도 그 야외 사생 예. 그룹들이 있더라고요. 또 작가분들 이렇게 유튜브를 보면서. 그러니까 뭐 영국, 미국 시카고 뭐 지역별로도 있어요. 지역별로도 있고. 내가 모르는 사람들도 많죠. 그냥 이렇게 보다 보니까 관심 있게 보고 친구가 되는 건데. 그런데 의외로 한국에 미술 그런 인구들도 많고 한데 제가 아는 작가는 신작가밖에 없습니다. 그렇죠? 제가 안다는 것은 그 여러 작가를 알지만은 이렇게 본격적으로 꾸준히 작업을 하는 그런 의미에서 안다는 얘기고 한데 그 늘 스님은 그 이 작업하는 과정을 지속적으로 하면서 유튜브에 또 이렇게 올리잖아요, 그죠? 그러니까 그리고 일관되게 하잖아요. 제가 이제 그림을 통해서 이렇게 사람들 만나고 이러는 과정이 네, 너무나 재밌어요. 네, 그림을 보시는 분도 재밌어 하고요. 네, 제가 이제 지금의 사실 꿈은 이렇게 사람들 많은 곳에서 그림 그리면서 사람들하고 이야기 나누고 네, 그러는 거거든요. 예, 생각하고 뭐 그림 얘기도 하고 따라서 뭐 인생 얘기도 할 수 있는 거고. 네. 반갑습니다. 와, 박수까지 쳐주고 그렇죠. 네? 제가 본 중에서 가장 미인이세요. 일본 나라 왔잖아요. 아. 아리가또 고자이마스. 세계 각국가 다 계시는군요, 우리 김창환 작가. 아니요, 일본말은 별로 몇 마디 못해요. 이게 너무 재밌잖아요, 그렇죠? 가지 제일 가까운 나라고 그런데 아니 이렇게 거리에서 만나는 누굴 만날지 모르잖아요. 이게 재밌어요. 맞습니다. 예. 그런 누굴 만날지 모르고. 그 중에서 제일 행운은 김창환 작가님 만난 거고요. 아유 참. 그런데 이렇게 펼쳐 갖고 그린다는 건 대단한 용기가 있어야 됩니다. 저기 사람들 한 수십 명 모이면 제가 돌아서 인사하고 그래요. 왜냐면 감사한 일이잖아요, 그렇죠?
아, 벌써 이제 사람들이 들어가는 단계가 들어왔네. 네, 아, 사람이 그러면은 그림이 뭐 정말 진도가 되게 빨라진 느낌이 들어요. 단체로 관광 오신 분들 같아. 서양. 그러네요. 여기 인사동은 이렇게 재미난 동네예요, 그렇죠? 예. 재미난 동네. 그러니까 이게 저런 사람들한테는 더 흥미롭고 하니까 이렇게 환호를 하는데. 네, nice to meet you. 네. He's a famous Korean plein air artist. Plein air outdoor. Where I come from? Russia. I've been to Russia. Novosibirsk. Do you know? I've been to Novosibirsk, Russia. Novosibirsk. Can I take your photo? Certainly. Thank you. Oh, what a beautiful. Enjoy. 저분은 또 러시아에서 왔다네 이게. 그러니까 전 세계에서 다 오는 거예요, 이제 인사 옷걸이가. 아 러시아가 요즘 전쟁하고 할 때 전쟁하는 사람 전쟁하고 또 관광하는 사람들은 관광하고 세상이 참 그런 것 같아. 그냥 어려운 사람 만나면 어려운 거고요. 전쟁 나고 이런 생각 안 들잖아요, 그렇죠? 평화로워 보이고. 그 외국어를 잘한다는 게 삶이 그렇게 풍요로워지네요. 아, 김창현 선생님 보면서 제가 느끼고 있어요. 이거는 아 이거 저도 늘 그 저기 좀 더 잘하고 싶은 마음이 굴뚝 같습니다. 조금만 더 잘하면 좀 더 날개를 펼 것 같은데 그냥 아쉬운 대로 급한 대로만 의사소통하는 정도입니다. 세계적인 역할을 하기 참 좋습니다. 한국 분이십니까? 관심 있게 보시네. 저요? 예, 아 예, 한국 분이세요. 예. 한국에서 70년 넘게 살았어요. 예. 그 인사동에 보이시는데요? 인사동에 자주 오십니까? 아, 자주 와요. 그런데 이렇게 거리에서 그리시는 분 본 적 있으세요? 처음 봤어요. 그러니까요. 저도 사실은 여기 80년대 초부터 이게 대학교 때 다닐 때 자주 왔었거든요. 이렇게 본격적으로 그림 그린 분들은 잘 없어요, 사실. 저도 처음입니다. 물론 가끔씩 스케치 이렇게 하시는 분은 있지만은 이게 본격적으로 작품을 하시는 거거든요. 이런 분들이 참 다양하게 하면 이게 살아있는 예술 아닙니까? 예술의 거리가 되고 인사동이 예, 맞아요. 쇼핑만 할 것이 아니라 이런 또 다양한 재료와 다양한 감성을 캔버스에 담아내면 좋죠. 이게 그 문화 홍보고. 김창현 선생님? 네? 저 선생님 말씀도 잘하시고. 아니, 우리 선생님 저 명함도 하나 드리십시오. 우리 아주 유명한 그 유튜버도 아십니다. 외국분이시구나. Where I come from? I'm his friend, taking a photo. On. 你是中国人？中国人，我是韩国人。韩国人，你中文说的很好。 지금 저거 뭐야 유튜버 아, 촬영하시는 예, 예. 거예요? 이건 그래서 제가 오늘 저도 직접 본 거 처음인데 유튜버로서 늘 친구 이렇게 하면서 응원하고 합니다. 근데 직접 만난 건 오늘 처음이었습니다. 조금 전에 전화했던 사람이에요. 이분들한테도 한 개 여기 선생님이 이제 저기 송파에 사신대요. 예? 송파. 아, 그러시구나. 송파에 있다고 하셨거든요. 뭐라고 하셨어요? 아이,
잘 찾으셨네요. 예, 아니, 안녕하세요. 안녕하세요. 혹시 일찍 아주 끝날까봐 유명한 아주 유튜버가 아티스트 명함 하나 드시죠. 관심 있는 분들도 유명하다고 많으신데. 얘기해달라고 돈 엄청 썼습니다. 여기 선생님한테. 저 선생님이 더 유명하거든요. 저 뒤에 유튜브 QR코드 있습니다. 이걸로 한다. 같이 한 방. 엄마가 상당히 미인이시네요. 이건 나중에 유튜브에 올라가거든요. 유튜브 봐주시면 감사하고요. 이 타치감이 굉장히 좋으시네. 사람. 아, 감사해요. 이게 제일 쉬운 게 그림이에요. 아, 저도 이거 유아 시작한 지 얼마 안 되는데, 이제 뭐 나이 먹고 시간이 많아서 남는 게 시간밖에 없으니까. 아 그래서 굉장히 보시는 눈에 예민하시고 예. 또 말씀하시는 게 그림을 하신 것 같아요. 아, 그리고 생각이 굉장히 젊으신 것 같아요. 아니, 좀, 아니, 시작한 지는 얼마 안 되는데, 아, 이거 뭐, 대인 미술학원을 다녀보고 뭐 여러 가지 해봤는데, 결국은 자기 개인 화실이 필요하겠더라고요. 아, 선생님 개인 하시는 가지고 계신 거예요? 아니에요, 지금 알아보는데, 그것도 만만치가 않더라고요. 아, 하실 것 같습니다. 예. 저쪽 마천동 쪽이 좀 싸갖고, 몇 평 정도 드셨는데? 그래도 이게 물감하니까 이게 마르는 기간 동안 필요하고 하니까 뭐 캠퍼스 뭐 최소한도 뭐 예. 4-5개는 동시에 작업이 들어가야 되겠더라고요. 근데 지금 이거 뭐 나이프 작업은 말리는 게 더 오래 걸릴 것 오래 같아요. 걸리죠? 컬러가 많이. 예, 컬러가. 이제 건조제를 좀 얹으면 되는데, 아, 건조제라는 게 또 있어요? 아이고, 죄송해요. 빨리 말리게 하는 거. 예. 겨울에만 써요, 여름에는 그냥. 여름에는 그냥 날씨가 따뜻하니까 빨리 말리죠. 빨리 말려. 더 빨리 말리고 싶은데, 차에다 놓으면 안 타고 있을 때. 아, 그거 좋은 아이디어. 굉장히 빨리 말리죠. 그래서 지금 점심 먹을 때 되지 않았나? 시간이? 근데 이게 저기 뭐냐 하루에 이거 지금 야생하시면 몇 작품 하세요? 저는 한 4점 정도. 아 그러시구나. 저는 또 11시에 하셔갖고 좀 일찍 끝날까봐 그냥 불이 났게 왔네요. 상당히 속도감 있게 하십니다. 보면 예. 그 땡볕이 하는 게 또 쉬운 게 아니잖아요. 또 이 정도면 내공이 많이 있는 거죠. 예, 그렇죠. 예. 보는 거하고 달라요. 예, 맞습니다. 예. 아, 두 분이 오시길 잘했네요. 저도 이렇게 야외에서 늘 그리지만은 딱 땡볕이 그리는 거 각오하고 해야 되거든요. 이게 뭐- 저는 이 야외 스케치를 한 번도 안 해봤어요. 네, 그게 제일 재미난 게 야외 스케치예요. 아 그래요? 여기 보세요. 제가 야외 스케치를 하니까 선생님도 만날 수 있고, 저쪽에 선생님도 만날 수 있고. 아, 우리 신 선생님은 멀리서 오셨잖아요. 예. 저 선생님 더 멀어요. 울산에서 오셨어요. 오늘 당일로 오신 거예요? 예. 아 대단하시네. 저 요즘은 15만 원 정도 쓴다고 생각하고. 다행히만 이거는 한번 정도. He's a famous Korean plein air artist, famous Korean plein air painter. I'm his friend. Where I come from? Spain. Oh, good country. I never been to, but I would like to visit Spain. You should. You should.
사인까지 하시네 지금. 네. 아유. 사인을 나이프를 쓰기도 하고 이렇게 볼펜으로 긁을 때도 있고요. 예. 아유 오늘 무더위에 수고 많으셨습니다. 아, 김창환 작가님하고 있으니까 뭐 더운 것도 못 느꼈고요. 그냥 평소보다 막 그림도 잘 나오고 이러는 것 같아요. 누굴 만나느냐가 참 중요한 것 같아요.